చిత్తూరు నగరంలోని గరింపేటలోని గంగమ్మకి తొలి పూజ నిర్వహించిన చిత్తూరు ఎమ్మెల్యే ఆరణి శ్రీనివాసులు చేతుల మీదుగా ప్రారంభించారు. ఈ కార్యక్రమంలో చిత్తూరు నగర డిప్యూటీ మేయర్ చంద్రశేఖర్, వైఎస్ఆర్సీపీ నాయకులు, భక్తులు పాల్గొన్నారు. ప్రజలందరికీ గంగమ్మ జాతర శుభాకాంక్షలు తెలియజేస్తూ, మొట్టమొదటిగా మన చిత్తూరు పట్టణానికి గంగ జాతర గిరింపేట గ్రామంలో, గిరింపేట పట్టణంలో నడివీధి గంగమ్మను గిరింపేట పుర ప్రజలు అందరూ కూడా కలిసి మన డిప్యూటీ మేయర్ చంద్రశేఖర్ గారు, అదేవిధంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ పట్టణ అధ్యక్షులు చంద్రశేఖర్ గారి ఆధ్వర్యంలో అట్టహాసంగా గిరిపేట ప్రజల సమక్షంలో, మహిళల సమక్షంలో అంబిలి మొక్కలను తీర్చుకుంటూ ప్రారంభించడం జరిగింది. దీనికి మనకు ముఖ్య అతిథులుగా కూడా పట్టణ మేయర్, మున్సిపల్ మేయర్ అమృతమ్మ గారు కూడా రావడం, ఇక్కడ చాలామంది కార్పొరేటర్లు, భక్తులు, నగర పెద్దలు అందరూ కూడా వచ్చి గంగమ్మకు మొక్కులు తీర్చుకొని సంవత్సరానికి ఒకసారి వచ్చే పెద్ద పండుగ ఇది గంగమ్మ జాతర. ఇది అందరికీ చిన్న పేదలు మొదలుకొని